الحمد لله رب العالمين، والصلاة والسلام على رسوله الكريم، أما بعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ފަހު ދިހަޔަކާ ކުރިމަތިލަމުން އަންނައިރު، އަޅުގަނޑުމެންނަށް އެބަ އެނގެން ޖެހޭ އެ ރޭތަކުގަ މާތް ﷲ ވަރަށް މަތިވެރި ރެއެއް ލައްވާފަވާކަން. އާދެ، އެއީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ. ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފާފަ ފުއްސެވުންތަކާ ވަރަށް ބޮޑެތި އަޖުރުތައް މާތް ﷲ ލިޔުއްވާފަވާ ރޭ. އެގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ، من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ އީމާންތެރިކަމާ ޙިސާބަށް އެދި، މާތް ﷲ އަށް އަޅުކަން ކުރުންމަތީ ރޭގަނޑު ދެމިހުރެއްޖެ މީހާގެ އިސްވެދިޔަ ހުރިހާ ފާފައެއް މާތް ﷲ ފުއްސަވާނެތެ. އާދެ، ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ ކޮން ރެއެއްކަން އަޅުގަނޑުމެންގެ މި އުއްމަތުގެ މީހުންނަށް ވަނީ ވަންހަނާ ކުރެވިފަ. އެހެންކަމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ، ތިޔަބައިމީހުން ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ އޮނަހިރި ރޭތަކުގެ ތެރެއިން ލައިލަތުލް ޤަދްރި ހޯދާށޭ. އާދެ، އަޅުގަނޑުމެންނަށް މިއޮތީ ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިފަ، އަޅުގަނޑުމެންގެ ފޯކަސް ބަހައްޓަންވީ ކޮން ދުވަސްތަކެއްގާކަން އަޅުގަނޑުމެންނަށް މިއޮތީ އެނގެން. އެހެންކަމުން އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ ފަހު ދިހައިގަ ހީވާގިވާ ބައެއްކަމުގަ ވާން އެބަ ޖެހޭ. ވަކިން ޚާއްޞަކޮށް އޮނަހިރި ރޭތަކުގަ އިތުރަށް ހީވާގިވެ މުރާލިވާން އެބަ ޖެހޭ. މި ދުވަސްތައް އަޅުގަނޑުމެންނާ ވަކިވެ ގޮސްފި ނަމަ، އަޅުގަނޑުމެން އެކަމާ ހިތާމަ ކުރާނެ. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ، ގަބުރުގަ ތިބި މީހުންނަށް އެންމެ ކަމަކު އެދެން އެބައިމީހުންނަށް ފުރުޞަތު ދީފި ނަމަ، އެބައިމީހުން އެދޭނެ ހަމައެކަނި ކަމަކީ ރަމަޟާން މަހުން އެންމެ ދުވަހެއް އެބައިމީހުންނަށް ދެއްވުމޭ. އެހެންކަމުން މާތް ﷲ މިއަދު އަޅުގަނޑުމެންނަށް އެ ފުރުޞަތު ދެއްވާފަ ވާއިރު، އަދި ޚާއްޞަކޮށް ރަމަޟާން މަހުގެ ފަހު ދިހަޔަކާ ހަމަޔަށް އަޅުގަނޑުމެން ވާސިލް ކުރައްވާފަ ވާއިރު، މިރޭ ހޯދުމަށް، ލައިލަތުލް ޤަދްރި ހޯދުމަށް އަޅުގަނޑުމެން ވަރަށް ހިތްވަރާއެކު މަސައްކަތް ކުރަން ޖެހޭނެ. އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ އަޚުންނާ އުޚްތުންނަށް ވަޞިއްޔަތް ކުރަނީ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ މަޙްރޫމް ވާ ބައެއްކަމުގަ ނުވުމަށް ހީވާގިވާށޭ. އަޅުގަނޑުމެންނަކީ އެރޭ ލިބޭ ބައެއްކަމުގަ ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك.